Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel জান্নাত ডেইলি ব্লগ। কি অবস্থা বেগ্গুনর, কেন আছন? আঁর আফারা ভাইয়ারা, আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আইগি গই উগ্গো ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিবো। তো চলন শুরু গরা যাক। তো এই তো দেইখতা লাইগ্গন। আজি আঁত্তু এক্কানা গরি বাইরে যন ফরের, তো এদ্দুরর মধ্যে অইলদে আঁই ঘরত্তু বাইরে গিয়ি। ঘরত্তুন বাইরে গিয়ি গই, বাইরে অইলদে এক্কান রিক্সা লইয়ি, তো উনারে হইদ্দে আঁই তাড়াতাড়ি এক্কানা টাইনতো, আঁত্তু দেরি অই যার গই। তো যাই হোক, রিক্সায় ফা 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 গরি এরে অইলদে লই যার গই আঁরে। তা আর অইলদে আশেপাশর ভিউ এত বেশি সুন্দর, অনরার লগে শেয়ার গরির আর কি। এই তো, আর এই ফঅর ইবা আঁত্তুন মানে কি হইয়ুম, ফঅর ইবার দৃশ্য এত বেশি সুন্দর লাগে। কিন্তু ইচ্ছা গরে তারে যে হনো একদিন গোসল গরি, দুঃখর বিষয় গোসল তো গরি ন ফারিগুম। যাই হোক, তো এক্কানা গরি আকাশর ভিডিও গরির, আর বরাবরর মতোই আকাশ আঁর পছন্দ। যাই হোক, আঁই এত্তুন বাইরে অইলদে, আঁই আরো মিক্কেদি গিয়ি গই, আঁর যেডে মানে হাজ আছে, আরো দূরে আর কি। তো এদ্দুরর মধ্যে অইলদে আঁই যাই, যাই, যাই। তো এই যাইতে যাইতে অইলদে এডেও এক্কানা গরি ভিডিও ধারণ গরিগি। আর অইলদে আঁই এক্কা হাজত যাইর। কি হাজত যাইর, ইয়ান তো হই ন ফারিগুম আর। তো এদ্দুরর মধ্যে অইলদে অনরার ভাইয়াও আছে, আর ও অইলদে আঁর আগে আগে আঁডের, আর আঁই অইলদে ওর ফিছে ফিছে আছি, এই আর কি। এই যে দেইখতা লাইগ্গন, ইয়ান অইলদে চিটাং মেডিকেল। তো চিটাং মেডিকেলর অইলদে এই যে গেইটদি ঢুকি, ঢুকি অইলদে মানে আসলে ভিডিও গইত্তো মনে ন হয়, তারপরে কিনি গরি ভিডিও ধারণ গরিগি। দুই তিন্নো গেটগেডাও হাই ফেলাইয়ি। বউতকে হইবো দে আফা গেটগেডা কি, গেটগেডা অইলদে বউতকে ন চিনে, গেটগেডা মানে অইলদে বকা। এই বকা হাই ফেলাইয়ি। এই যে ভিডিও তৈরি গরি, আরে হত হতা উনন ফরে, হত হত কেডের মেডের উনন ফরে, কি গরিগুম আল্লাহ। যাই হোক, এদ্দুরর মধ্যে অইলদে আঁরা এত্তুন আঁরার হাম সারিগি, হাম সারি অইলদে আবার এত্তুন বাইরে গিয়ি, বাইরে অইলদে আঁরা আর মিক্কেদি হাজত যাইর। তা এই তো গাড়িত গরি গরি, গাড়িত গরি গরি যন ফরের আর কি। যাই হোক, এহন এক্কিনি রোড ফাঁকা ফুঁকা দেহা যার, এক্কান ভালা লাগে। আবার যহন গাড়ির জামত ফরে এই গরমর দিনত, অশান্তি বিরাজ গরে, মানে হইবার মতো নয়। তো এই আঁরার চিটাং শহর আসলে অনেক বেশি সুন্দর। মানে কি হইয়ুম, হেতাল্লাই আঁর বরাবরর মতো সবুজ আঁর পছন্দ। তো এদ্দুরর মধ্যে অইলদে আঁই গিয়ি গই, আইয়ের অইলদে এহন হাবার হাইর, হাবার হাইদ্দে এডে অইলদে আছে দে গরুর গোস্ত। আর গরুর গোস্ত ইনর একবারে এনে লোচা লোচা গরি লাইন্দি, আর আছে দে অইলদে ডাইল, তারপর আর আছে দে অইলদে ভাত। আর অইলদে ডাইল দিয়েরে গরুর গোস্ত দিয়েরে সুন্দর গরি অইলদে হাইয়ুম। তো মানে এগিন অইলদে ঝোল টোল ন দি গরুর গোস্তত, আর অইলদে ফাইন্না ডাইল লাইন্দি। তো এদ্দুরর মধ্যে অইলদে এহন হাইতে বই যাইয়ুম গই। তো বন্ধু অল হনে হত্তু বই আঁর ভিডিও চন অবশ্যই কমেন্ট গরি জানাইবান। যারা যারা আঁর চ্যানেলত নতুন, যারা যারা আঁর চ্যানেল এহনো সাবস্ক্রাইব ন গরন, আঁর চ্যানেলত যাই সাবস্ক্রাইব গরিবান, পাশে থাহা bell icon on গরি দিবান। আর যারা যারা আঁর চ্যানেলত নিজে সাবস্ক্রাইব গরিগন, তারারে অসংখ্য ধন্যবাদ। ইয়ার পরে রান্দিদি, এ পর্ব তো শেষ, ইয়ার পর দিন রান্দিদি আবার অইলদে হাঁসির গোস্ত। তো এই তো দেইখতা লাইগ্গন হাঁসির গোস্ত, এগিন অইলদে অনেক বেশি মজা অইয়িল। ইন অইলদে লাইন্দিলাম দে, যেহেতু রোজার শুরু, তো আগদি অইলদে রান্দা বাড়া লওয়া ফরিবো প্রথম রোজার দিন। তো এদ্দুরর মধ্যে পাশর ভাবিয়ে শাক দিয়ে, শাক ইন অইলদে আঁই অইলদে, যাই হোক, কচু শাক অইলদে ইয়া শাক দিয়ে, এহন অইলদে এগিন অইলদে কুড়ি হাড়ি লইয়ুম। তো এই রোজার লাই অইলদে রান্দি বাড়ি লইয়ি, হাঁসির গোস্ত দি হাইয়ুম, এই আর কি। তারপরে শাক ইন অইলদে গিয়া শাক, এগিন অইলদে আঁরা হই দে ফেড়াইন্না শাক, মারিচ শাক মনে হয়, হই ন ফারি, আর হারার হন অঞ্চলত নিজে কি হয়, ইয়ান তো হই ন ফারি, ঘর দুয়ার এলোমেলো। যাই হোক, আঁই এডে অইলদে কচু শাক লাইন্দি, তারপর অইলদে অনর কচু শাক ইন যে এত মানে কি হইয়ুম, হুঁশ বই বউ বউ গরের, আর কচু শাক আঁর ঘরত নিজে যদি লান্দি, আর কিচ্ছু ন লাগে, বিশ্বাস গরিবেন, কিচ্ছু ন লাগে, মানে কচু শাক যে এত বেশি পছন্দ গরে হইবার মতো নয়। তো যাই হোক, দেহিবেন দে, এই হচু শাকর লাইন্দি দিনো নে, তইলে আর কিচ্ছু মাছ গোস্ত ন হাইবো, এগিন দিয়েরে ভাত হাইবো। এনে আঁর ঘরর এক্কান গিয়ে। তই আঁই এডে বেশি গরি ডুন দিয়ে, এডে হনো হুঁজি টুঁজি কিচ্ছু ন দি। হনো একদিন অনরাল্লয় শেয়ার গরগুম, একদম অনরারে হই দিনো মাছ গোস্ত ন ধরিবো কে, এগিন দি হাইবো, তো বেগ্গুন হাইতে বই গিয়ে গই। এই তো দেখতে লাইগ্গুন, বেগ্গুনে হাইতে বই গিয়ে গই এর মধ্যে, এই সেহেরির মধ্যে হাত দেখি বেগ্গুনে হচু শাক, আর কিচ্ছু ন ধরের। তো যাই হোক, এর পরদিন অলদে আঁই এই ইফতার রেডি গরির। তো ইফতার রেডি গরি দি, এডে অলদে আছে ছোলা। তো এই ছোলা অলদে আঁই এহন ইনে ভাইজ্জুম, ছোলা ভাইজ্জুম আর কি। আর ছোলার নিচে অলদে টমেটো টমেটো ন দিলে আঁত্তু গম ন লাগে। আর এই তো দেখতে লাইগ্গুন, এগিন অলদে ভাজির, ইবার পুরো ভিডিও ফাইবেন না আঁর রান্নার চ্যানেলত। একটু ভিন্ন টাইপর গরিয়েরে ভাইজ্জি। তো বিশ্বাস গরন, ছোলা বুটর রেসিপি ইবা যে এত উগ্গুয়া মানে কি হই, মেজু ফুরানো রাঁধি এত যে উগ্গুয়া খুশবু বউ বউ গরের। আর বেক কিছু দিয়ে তো একটু যত্ন গরি রাঁধিলে আসলে বেগ্গিন মজা। আবার অনেকে আলু ভাজি মনে ন গরন। আলু দি দি মানে কাঁচা সিদ্ধ গরি ন দি, এভাবে পিস গরি গরি দিয়ে। তো যাই হোক, আর ফাইনালি অলদে আঁর ছোলাও গিয়ে গই। এই তো দেখতে লাইগ্গুন, এই যে ছোলা ভাজিও গিয়ে গই। তো বন্ধু অল, এই তো এবার ছোলার পর্ব শেষ, এহন অলদে বাইয়নি। এই তো বাইয়নি ইয়া গরির, তো বাইয়নি অলদে সন হন্ডিল্লে। হয়েক ডইল্লা গরি আঁই, লাম্বা, গোল, চিয়ন, এন্ডিল্লা গরি আর কি। সন, বাইয়নি ইনো। তো এই বাইয়নিও আঁরো গিয়ে গই। এহন অলদে আঁত্তুন আবার ইয়া বানাইর, চিড়া দিয়েরে উগ্গুয়া নাস্তা বানাইর। এই তো, ইবা পিঁয়াজু টাইপর, কিন্তু অনেক বেশি মজা। পিঁয়াজু হলে লবু এন মজা। তো এই ফাইনালি অলদে আঁর ছোলা রেডি। এই যে দেখতে লাইগ্গুন, আঁই এক্কানা সুন্দর গরি অলদে সালাদ টালাদ দি, এক্কানা পিঁয়াজ আর অলদে শসা দি, এক্কান গরি হরমাইন দি, তো এগিন দিয়েরে অলদে প্লেটর নিচে লই। আর ছোলার নিচে অলদে ইয়া ন দিলে ভালা ন লাগে। তো ফাইনালি অলদে আঁরা ইফতার গইত্তে বই গিয়ে গই। আঁই এডে বেশি কিছু ন লই, এডে আছে বাইয়নি, পিঁয়াজু, চানা বুট, তারপর অলদে হাজুর, মিষ্টি, আর অলদে অনর এক্কান গরি ওই আঙ্গুর, আর পিঁয়ারা, ওই অল্প অল্প, মানে বেক কিছু দিয়েরে অলদে কি আর ইফতার গরির। তো বন্ধু অল, আঁরা যেহেতু মানুষ হম, এতল্লাই অল্প অল্প গরি বেক কিছু গরি। তো বন্ধু অল, যে আঁর ভিডিও অনরাত্তু কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবান। যদি আঁর ভিডিও অনরাত্তু ভালা লাগে, প্লিজ সাপোর্ট গরিবান।